วกเฮาพยายามคิดถึงเฉพาะสิ่งที่มันเฮ็ดให้เกิดความสงบ ให้เกิดความร่มเย็น ให้เกิดความผ่อนคลาย ให้เกิดความมีประโยชน์ต่อโลก เรียกว่าบุญกุศลนั่นแหละ อย่าพยายามไปคิดถึงสิ่งที่มันเป็นอกุศล อกุศลก็คือคำนินทาต่างๆ ที่เขาว่าให้นั่นแหละ เป็นธรรมดา เฮาก็เคยว่าให้เขาคือกัน ฉะนั้นให้ผู้อื่นว่ามั่งมันสิเป็นหยังนะ จั่งว่าพยายามคิดถึงสิ่งที่มันเป็นบุญเป็นกุศล คิดถึงแล้วเกิดความสงบเย็นใจภายในใจของเจ้าของ คิดถึงแล้วเฮ็ดให้ผ่อนคลายความกังวลเร่าร้อนต่างๆ คิดถึงแล้วให้เกิดความเห็นตามเป็นจริงว่าสิ่งใดสิ่งหนึ่งก็เกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา สิ่งทั้งหลายทั้งปวงเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายทั้งปวงก็ดับเป็นธรรมดา คือสิ่งใดเกิดสิ่งนั้นดับ เหมือนคนเกิดคนตาย สัตว์เกิดสัตว์ตาย ต้นไม้เกิดต้นไม้ตาย บ่มีอีหยังจีรังยั่งยืน อันนี้เรียกว่าคิดถึงสิ่งที่เป็นบุญเป็นกุศล คิดถึงแล้วก็เกิดความสงบระงับ เรียกว่าบุญ กุศลคือเห็นตามความเป็นจริง นั่นแหละ บ่มีหยังสิสำคัญเท่ากับจิตใจของเฮาเองเด้ แล้วก็พยายามคบหาเฉพาะบุคคลที่เป็นนักปราชญ์บัณฑิต นักปราชญ์บัณฑิตคือคนให้ข้อคิดเป็นทางที่เจริญ แม้นทางโลก แม้นทางธรรมก็เหมือนกัน เจริญคือบ่เบียดเบียน บ่ทำลาย บ่เฮ็ดให้ผู้ใดเสียชีวิตและทรัพย์สิน เรียกว่าเจริญ แล้วบุคคลที่แนะนำการงานอันเป็นประโยชน์ โดยบ่เบียดเบียนให้ผู้อื่นเสียชีวิตทรัพย์สินพร้อม แนะนำสิ่งที่เฮ็ดให้เกิดความสงบเย็นภายในจิตใจ คือบุคคลที่ชักชวนเข้าวัด ฟังธรรม ทำสมาธิ ภาวนา หรือเสียสละกำลังแรงกายตัวเอง เพื่อให้มันเกิดประโยชน์ต่อสาธารณะ อย่างเช่น วัดจั่งซี้ โรงเรียน หรือสร้างถนนหนทาง ปลูกต้นไม้ ให้ทาน หมู่นี้ นั่นแหละ จั่งว่าพยายามคบกับนักปราชญ์บัณฑิต อเสวนาจะพาลานัง อย่าไปคบกับคนพาล อ แปลว่าไม่ เสวนา แปลว่าพูด อย่าไปพูด อย่าไปสนทนา อย่าไปคบหากับคนพาล คนพาลคือคนที่ ไผสิเว้าเรื่องดีของผู้อื่นมา ยกตัวอย่างมาปานใดก็ซ่าง คนพาลสิเว้าแต่เรื่องร้ายๆ ยกเหตุผลร้ายๆ มาขัดมาง้าง มักชวนนินทาคน นี่แหละคือคนพาล ลักษณะแห่งความเห็นแก่ตัว แม้กระทั่งความคิดของคนพาลก็ใหญ่กว่า เก่งกว่า คนพาลบ่ยอมรับความคิดเห็นของไผดอก เอาเฉพาะความคิดเห็นของเจ้าของ นี่คือลักษณะของคนพาล ชักจูงชักชวนไปในทางที่เฮ็ดให้เกิดความเดือดร้อนในตัวเอง ในครอบครัว ในหมู่พวก ในญาติวงศาคณาญาติต่างๆ ในหน่วยงาน ในองค์กรต่างๆ นี่เรียกคนพาล พาลไปหาผิด แต่ก็รับโทษของตัวเอง แต่คนพาลบ่เคยยอมรับผิด คนพาลสิโยนความผิดให้กับผู้อื่น เวลาตัวเองอกหักผิดหวัง บ่ได้ดังใจ ก็เข้าใจว่าคนอื่นเฮ็ดให้เจ้าของ บ่ได้เข้าใจว่าเจ้าของเฮ็ดให้เจ้าของเด้ นั่นแหละคือคนพาล ส่วนนักปราชญ์บัณฑิตชักชวนไปเฉพาะสิ่งที่เป็นประโยชน์ สิ่งที่เป็นบุญเป็นกุศล พูดแล้วก็ทำแล้ว คิดแล้วเนี่ย ทำให้เกิดความสงบภายในใจของเจ้าของ คิดแล้วพูดแล้วทำแล้ว เฮ็ดให้เกิดประโยชน์ เป็นไปในทางที่บ่แม่นว่ามนุษย์สัตว์ หรือทั้งมนุษย์และอมนุษย์เนี่ย คือคน คนเขาก็ฮัก คนเขาก็นิยมชมชอบ คนเขาก็รักษาเฮาเอง แม้นเทพเทวดาอินทร์พรหมทั้งหลาย ก็เกิดความรักความเมตตากับเฮาเอง เพราะว่าเฮาเป็นผู้ให้ก่อน นี่คือพวกนักปราชญ์บัณฑิตทั้งหลาย นั่นแหละ จั่งว่าชีวิตพวกเฮาที่เหลืออยู่นี่ มันน้อยๆ หนึ่ง พยายามสละความเห็นแก่ตัวของตัวเองออก สละแม้กระทั่งความเห็นตัวเองเป็นอันดับหนึ่ง ความเห็นที่คิดว่าตัวเองเป็นคนเก่ง เป็นคนดี ความเห็นที่ว่าตัวเองเลิศประเสริฐยิ่งกว่าไผ ความเห็นที่ว่าแม้นความคิดต่างๆ ในอาชีพ ในการงาน แม้ความคิดต่างๆ ในธรรม ที่เข้าใจว่าตัวเองเป็นผู้เลิศ ละออกให้เบิดเหมือนกัน นั่นแหละ สิไปว่าหยังกับการกระทำต่างๆ นั่นแหละ บอกว่าให้สละความเห็นแก่ตัวออก เห็นแก่ตัวตัวเดียวนี่แหละ มันเที่ยวเวียนว่ายตายเกิด จักว่าชีวิตที่เหลืออยู่ เฮาสิพึงสร้างประโยชน์ต่อโลกอย่างเดียว สร้างประโยชน์ โดยบ่ได้ไปเอาหวังผลประโยชน์แก่ตน ประโยชน์นั้นให้เกิดแก่บุคคลและสัตว์ทั้งหลายแก่โลก ทั้งมนุษย์และอมนุษย์พึงได้ประโยชน์กับสิ่งที่เราทำนะ คิดแล้วก็สบายใจ สงบเย็นใจ พูดแล้วก็สงบเย็นใจ กระทำเป็นรูปวัตถุ เป็นธาตุวัตถุขึ้นมาแล้ว เป็นรูปธรรมขึ้นมาแล้ว สงบสบายใจ บ่มีพิษมีภัยกับไผ นี่ต่างหาก ฉะนั้นชีวิตที่เหลืออยู่นี่ก็แค่ว่าเฮาสิทำประโยชน์ให้มันได้สูงสุดในชีวิตเฮาก่อนที่จะตายดีกว่า การสละออก การบ่เห็นแก่ตัวทั้งหลายนะ เฮ็ดให้เบา บ่คือคนอยากเอาเด้ คนนี่มีแต่หาได้หาอยู่หากิน หาเอาเฉพาะตน มีแต่หนักกับหนัก นั่นแหละจั่งว่าคนที่ทุกข์ที่สุด คนที่แบกรับเนาะมากที่สุดก็คือคนที่บ่รู้จักคำว่าพอ คือคนเห็นแก่ตัว คือคนแบกเอาทุกอย่าง รับเอาทุกอย่าง แต่ว่าเฮาสละทุกอย่าง แม้กระทั่งความคิดเจ้าของเอง นั่นแหละ ถึงว่าอย่าไปคิดว่าเขามีความสุขเด้ คนรวยก็ดี ถ้าเขาไม่มีธรรม อาจจะทุกข์ยิ่งกว่าพวกเฮาอีก เพราะว่าเขาพอบ่เป็น เขาทุกข์กับสิ่งที่มีอยู่ ทุกข์กับสิ่งที่ยังไม่มีอยู่เหมือนกัน มีอยู่แล้วก็ทุกข์เพราะว่าหยัง หวงแหนรักษา ย้านแต่คนอื่นมาลักมาปล้นมาจี้ ย้านแต่ตัวเองเสียหาย บ่ค่อยสละออกนี่ ทุกข์กับสิ่งที่มีอยู่ ทุกข์ทรมานใจกับสิ่งที่ยังไม่มี บ่มีหยัง บ่มีให้มันยิ่งๆ ขึ้นไปนั่นแหละ แม้กระทั่งว่าบ่มีสรรเสริญ เขาก็เอา ธรรมดาบ่ แต่ว่าพวกเฮาสละออกให้เบิดในสิ่งที่พูดมานี่ บ่มีหยังจีรังยั่งยืนดอก ถ้าว่าคำว่าบุญ คำว่ากุศลนี่ บุญคือความสงบอันเกิดจากการให้ทานก็อย่างหนึ่ง บุญอันเกิดจากการสวดมนต์ภาวนาก็อย่างหนึ่ง บุญอันเกิดจากการช่วยเหลือบุคคลผู้อื่นให้พ้นจากความทุกข์ยาก ความขัดเคืองในขณะนั้น นี่ก็อย่างหนึ่ง รวมแล้วก็เลยเกิดกลายเป็นกุศล กระทำแล้ว พูดแล้วเนี่ย เป็นรูปธรรมแล้ว เฮ็ดให้เฮาวางจิตสบายใจ นึกถึงเมื่อไหร่ก็สบายใจ บ่ได้เร่าร้อน บ่ได้กังวลว่าเขาจะมาละเอาคืนกับเรา เพราะว่าหยัง ถ้าเฮาให้เขาไปแล้ว เฮาบ่หวังสิ่งใดตอบแทน นั่นแหละเบาที่สุด ว่าชีวิตที่เหลืออยู่ เฮ็ดอยู่แค่นี้ ซ้ำตาย ตายแล้วบ่ได้เฮ็ดเด้ ตายแล้วมีแต่รับวิบากกรรม วิบากหมายถึงสิ่งที่เรากำลังผจญอยู่ กรรมหมายถึงสิ่งที่เฮากระทำเอาไว้ เรียกว่ารับวิบากกรรมอย่างเดียว และกรรมสาม วัฏฏะสาม กรรมวัฏคือสิ่งที่ตัวเองกระทำเอาไว้ กิเลสวัฏคือสิ่งที่ตัวเองอยากได้ทั้งหมด วิบากวัฏนี่ เห็นบ่ ต้องหนีออกจากกรรมวัฏให้ได้ กรรมก็คือจิตเจตนาที่เฮาคิดเฮากระทำนั่นเอง นั่นแหละจั่งว่าเฮาฮู้จักโลดว่านะ ว่าต้นเหตุผลกรรมอยู่ไส ต้นเหตุก็คืออยู่ที่ใจของเฮา อยู่การคิดของเฮา พยายามคิดที่สิสละออกอย่างเดียว คำเว้าก็ต้องสละเหมือนกัน บ่เอาชนะไผ คำเว้า ถ้าใจมันสละแล้ว คำเว้ามันก็สละ การกระทำมันก็สละทั้งเบิดนั่นแหละ นั่นแหละ สิ่งที่บ่ทุกข์เสียเลย มีหม่องเดียว หมดอยาก ดับตัณหา ดับอุปาทาน หยุดคิดปรุงแต่งในความอยากได้ อยากเป็น จบอยู่หม่องนี้ทั้งเบิดเลย นี่คือนิพพาน หยุดคิดปรุงแต่งแสวงหาในความอยากได้ อยากเป็น ตัวทดสอบนิพพานก็คืออารมณ์ เมื่อใดอารมณ์พอใจก็ไม่มี ไม่พอใจก็ไม่มี เมื่อนั้นแหละคือนิพพาน มันสิเกิดจากแรงกระทบ สรรเสริญและนินทา อยู่ตรงกลางระหว่างสรรเสริญนินทา แต่รู้ ได้มาและเสียไป อยู่ในระหว่างตรงกลางได้มาและเสียไป แต่รู้ นั่นแหละ ลาภยศเสื่อมลาภเสื่อมยศ ในระหว่างเกิด ในระหว่างตาย อยู่ตรงกลางระหว่างมัน แต่รู้ เนี่ย มันสิรู้ในตัวเองดอกว่าผู้ใดพ้นบ่พ้น ตนนั่นแหละเป็นผู้รู้ตัวเองมากที่สุดยิ่งกว่าผู้อื่นอีก จั่งว่าเอาอารมณ์ความรู้สึก เวลาเกิดการกระทบกระทั่งกัน มันเป็นเครื่องวัดภายใน ภายในของตัวเอง ภายในคือความรู้สึก เนี่ย นามธรรม รูปก็คือรูปร่างกาย เอิ้นว่ารูปธรรม กระทบกระทั่ง รูป รส กลิ่น เสียง สัมผัส ถ้าจิตไม่คิดไม่นึก อารมณ์ความรู้สึกพอใจหรือไม่พอใจเกิดไม่ได้ ดับ นั่น อารมณ์เกิดไม่ได้นี่ ดับ นั่นแหละนิพพานเป็นจั่งซี้ บ่แม่นตายเลยจั่งได้ มันได้ตอนเป็นนี่แหละ จั่งว่าให้ทุกคนพยายามเฝ้าสังเกตจิต คือความคิดของตัวเอง จิตธรรมดาธรรมชาติแล้ว มันว่างๆ แต่ว่าถ้าเกิดการคิดนึกเมื่อไหร่ มันก็ซ่อนอยู่กับทุกสิ่งทุกอย่างที่มีอยู่ นั่น จิตมโน เมื่อมันไปคิดในความอยากได้และอยากเป็น วิญญาณเกิด ภพเกิด ความรู้สึกพอใจหรือไม่พอใจนั่นแหละภพ จั่งว่าพยายามเฝ้าสังเกตจิตตัวเอง เฮาจึงมีวิธีว่าให้ทุกคนหาเครื่องอยู่แห่งจิตซะ หาเครื่องอยู่แห่งจิต เรียกว่าวิหารธรรมก็ว่า เรือนแห่งใจก็ว่า รู้สึกตัวทั่วพร้อมภายในกายก็ว่า นั่นแหละ อยู่ในตัวเองมากเข้ามากเข้า แล้วทุกอย่างมันก็ละเองดอก การละตัดกิเลส บ่ต้องไปเว้าก็ได้ เพียงแต่ว่าขอให้เฮาอยู่ในความรู้สึกตัวทั่วพร้อมเฮาจิตหนึ่ง คือรู้สึกตัวนี่เอง การละคือไม่นำสิ่งที่เห็น สิ่งที่ได้ยิน รูป รส กลิ่น เสียง สัมผัสทางกาย เข้ามาคิดมานึกปรุงแต่ง ให้เป็นไปได้ดังใจที่อยากให้เป็น นั่นคือละ ไม่คิดไม่นึกนั่นคือละ นี่จับจุดหม่องนี้เลย ฉะนั้นเฮาจึงทำให้บ่อยทำมาก ทำให้ชินอยู่กับการเฮ็ดจุดอุณาโลม เมื่อจิตมันตั้งมั่นดีแล้วนะ เมื่อมันตั้งมั่นจนเกิดความเคยชินแล้ว มันก็บ่หวั่นไหวในโลกธรรมดอก โลกธรรมแปด สุขก็บ่มีจริง ทุกข์ก็บ่มีจริง นั่น มันอยู่กลางแล้วเด้ แม้กระทั่งว่าอุเบกขานี่ ก็ยังบ่มีซะด้วยซ้ำไป เพราะมันเลยลึกยิ่งไปกว่านั้น ถ้าบ่คิดบ่นึกแล้วสุขบ่มี ทุกข์บ่มี แม้กระทั่งอุเบกขาเวทนาก็บ่มี เวทนาสามหายเบิด แหละ พยายามอยู่กับตัวเองเถอะ อย่านำสิ่งต่างๆ ที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียงต่างๆ อดีต บ่นำเข้ามาคิด อนาคตเกิดบ่ได้ ดับ จั่งว่าทุกคน บ่มีผู้ใดมาปลดปล่อยเฮาได้เด้อ ตัวเฮาเองเด้อ ปลดปล่อยตัวเฮาเอง นั่นแหละ เอาละ พอ ยะถาวาริวะหาปูราปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ยัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง วิภัชชิโต เอตานะ ปูชา จะ กะตา อุฬารา ปาลัญจะ ภิกขูนัง อะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวัน